আল্লাহরে মহব্বত গরিয়ে, আলমরে মহব্বত গরিয়ে, জাহানরে মহব্বত গরিয়ে, কোরআন ফরিত ন জানো, ধরি ধরি চুমা দিও। কোরআন ফরিত ন জানো, ধরি ধরি চোগর ফানি ফেলাইও। আল্লাহর রসুলে ফরমায়, القرآن شافع مشفع وماهي مصدق، من جعله قاده أمامه إلى الجنة. ও মা বইন অইলা, ইক্কিনি গরি খেয়াল গরন। অরর মাঝে দিলে, ঘরর মাঝে দিলে কোরআন শরীফ। কোরআন শরীফ বওয়াইন্যি দে গত বছর, গত বছর বওয়াইন্যি, যেদ্দুর কোরআন শরীফ লাথি দি ফেলাইয়্যি, এদ্দুর ফইয্যন্ত কোরআন শরীফ থাকি গই। এ বছর আইস্যে, আইয়েরে যেত্তে মলই অক্কলে ডাইক্যে, দাওয়াত গরি ফেলাই, মলই অক্কল আইস্যে, মলই অক্কলে খুঁজের দে, হুজুর, ও মুরব্বি সাব, অনর ঘরর মাঝে হনো কোরআন শরীফ আছে না? হদ্দে হুজুর, আঁর ঘরে কোরআন শরীফ আছে। হদ্দে হুজুর, আঁই ধরিত ন ফারির, আঁরে তুঁই ইক্কিনি গরি লামন না। এই কোরআন শরীফ লামাই দে ভাইয়ল, দেহা যার হুদাল লিল মুত্তাকিন হারর। যে কোরআন শরীফ যেত্তে লামাই দেখি তো কোরআন শরীফ বেগ্গিন কি? আন্ধা। দুলে বালি। আল্লাহু আকবার। কোরআন শরীফ ফরিলে রহমত, কোরআন শরীফ ন ফরিলে বেজার। আজিয়া বউ জামাই শান্তি নাই, আজিয়া বাপে ফুতে শান্তি নাই, হউরি বউ শান্তি নাই। ও আল্লাহর বন্দা অইলা, শান্তি গিয়ে হড়ে হইত না, অশান্তি হুন্দি দুঃখ হইত না। যে কোরআন শরীফ হড়ে দিলে, ঘরো দিলে কোরআন শরীফ ফরা ফরিলে। আল্লাহর রসুলে ফরমাদ্দে, যিয়ে কোরআন ফরে, ইয়েদ্দে আল্লাহর রহমত অয়। ও মা বইনালা, প্রত্যেকদিন বেইনা উডি যাইতে কি গরিবা? ফজরর নামাজ ফরনর ফরে ফরে, বিসমিল্লাহির রহমানির রহিম। ইয়াসিন ওয়াল কুরআনিল হাকিম। ইন্নাকা লামিনাল মুরসালিন। এন হই যেত্তে কোরআন শরীফ ফরিয়েরে সূরা ইয়াসিন তেলাওয়াত গরি হামত যাইবা, আল্লাহর রসুলে ফরমাদ্দে, বন্দারে, এ হাম ইনর মাঝে আঁই আল্লাহর কুদরতর আত দিয়েরে বরকত দিয়ে দিয়ুম। সুবহানাল্লাহ। সূরা ইয়াসিন তেলাওয়াত গরি আলত যাইবা, সূরা ইয়াসিন তেলাওয়াত গরি গিরত যাইবা, সূরা ইয়াসিন তেলাওয়াত গরি মরিচ কুড়াত যাইবা, আলু কুড়াত যাইবা, ফানর বরফত যাইবা। ও আল্লাহর বান্দা, যেতুক্কুন ফান ছিঁড়িবি, যেতুক্কুন আলু গুড়া রুইবি, এতুক্কুন আমল, এতুক্কুন সওয়াব আঁর বান্দার আমল তুলি। সুবহানাল্লাহ। যারা কোরআন শরীফ ফরিবো, বেইন্যা বইবো, যে মহিলা কোরআন শরীফ তেলাওয়াত গরিবো, আল্লাহর রসুলে ফরমাদ্দে, যতক্ষণ পর্যন্ত মহিলা ইবারে টানি টানি, মহিলা ইবারে টানি টানি জান্নাতত দিত ন ফারে কোরআন শরীফে, ততক্ষণ পর্যন্ত কোরআন শরীফে কি গরা থাইবো? তোঁয়ারে টানা থাইবো। সুবহানাল্লাহ। القرآن شافع مشفع। আল্লাহর দরবারর মাঝে কোরআন শরীফর সুপারিশ বেশি কবুল অয়, কোরআন শরীফর সুপারিশ বেশি কবুল অয়। ওই আল্লাহর বান্দা যেত্তে কবরত যাইবা, কবরত যেত্তে আজাব শুরু অয়, তুঁই যদি কোরআন শরীফ তেলাওয়াত গইজ্জো দে অয়, তুঁই যদি নামাজ ফইজ্জো দে অয়, তুঁই যদি ফর্দা মতো চইল্লো দে অয়, তুঁই যদি স্বামীর হতা মতো চইল্লো দে অয়, তুঁই যদি আল্লাহ রসুলর বিধান মতো চইল্লো দে অয়, এই কোরআন ইবা তোঁয়াল্লা বুলি কবরর মাঝে ফাহারাদার বনিবো, ফাহারাদার বনিবো। সুবহানাল্লাহ। কোরআন শরীফর সুপারিশ। এই কোরআন, কোরআন ইবা গানত থাইলে সওয়াব, কোরআন শরীফ ফরিলে সওয়াব। হাফেজ অক্কলে রমজানর মাঝে কোরআন শরীফ তেলাওয়াত গরে। ও ভাই, আঁরার গেরামর মাঝে কোরআন শরীফর খতম তারাবির গুরুত্ব নাই। ফান বন্দরে সিটাং শহরর মাঝে কি গরে? 15 দিনে 15 দিনে দুয়া খতম কোরআন শরীফ খতম গরে মসজিদর মাঝে। এই 15 দিনে এক খতম শেষ, আর 15 দিনে এক খতম শেষ। সুবহানাল্লাহ। কিয়া? তারা কোরআন শরীফর দাম বুঝে দে। রমজান শরীফ সওয়াবর মাস। রমজান শরীফর মাঝে কোরআন নাজিল অইয়ে, রমজান শরীফর হাফেজ অক্কলে ফরিবো, আঁরা হানে হানে ফুইন্যুম। আল্লার রসুলে ফরমাদ্দে হুজুর, ফরইয়ানে বেগ্গিন সওয়াব ফাই, ন দাদা, ইয়ান ভুল, হতা ইয়ান ভুল। কোরআন শরীফ ফরইয়ে ইতাত্তুন গরি, ফুনে দে ইতে ডবল সওয়াব ফাই, বেগ্গুন সুবহানাল্লাহ। হার হতা? আল্লার রসুলর হতা, আঁই মানুষর হতা না। আল্লার রসুল হইয়ে, কোরআন শরীফ ফরইয়েত্তুন ফুনিয়ে সওয়াব বেশি, ফুনিয়ে সওয়াব বেশি। এবার তাইলে কোরআন, কোরআন এমন জিনিস, মানুষর রুহ ওষুধ। وننزل من القرآن ما هو شفاء ورحمة للمؤمنين. কোরআন শরীফ মানুষর শেফা। কোরআন শরীফ ফরিলে বালা মুসিবত দূর অয়। কোরআন শরীফ ফরিলে স্বামী স্ত্রীর প্রতি মহব্বত অয়। কোরআন শরীফ ছাড়িলে গজব অয়। কোরআন শরীফ ছাড়িলে আবর্জনা আইয়ে। যে ঘরত কোরআন নাই, এ ঘরর মাঝে কি নাই? হনো ভাগ্য লক্ষ্মী নাই। যে ঘরত কোরআন নাই, যে ঘরত নামাজ নাই, যে ঘরত কোরআন তেলাওয়াত নাই, ইয়ান বিরান ঘর, বিরান ঘর চিনো না? ঘর এক্কান বাজি রাইক্কো, মানুষ ন থাকে, এর মাঝে আইয়েরে জিন পরি শয়তান আইয়েরে ঘর ইয়ান ঘেরাও গরি লয়। এখন তাইলে যে ঘরর মাঝে কোরআন শরীফ ন থাকিবো, যে মহিলার অন্তরে কোরআন শরীফ ন থাকিবো, আল্লার রসুলে ফরমাদ্দে, উগ্গা যদি কোরআন শরীফর অক্ষর লিখিত ন থাকে, হনো এক্কান দিলর মাঝে, আল্লাহ দিতে বিরান, ইটা কলম মরি গিয়ে, ইটা জ্বলি গিয়ে। কোরআন শরীফ, মা বোনে তো আগে বউয়ানি বাবা, আল্লাহ, আল্লাহ। আগে যখন বউয়ানি ফুসার গইত্তো, ও মাইয়া, কোরআন শরীফ ফরি জানো না? দাদাত্তুন ফুসার গরে, দাদায় জোয়াব দে, ও ভাই, আন্নে দে সুন্দর কোরআন ফরে দে, গুন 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 গুন। সূরা ইয়াসিন তেলাওয়াত গরে, সূরা ওয়াকিয়া তেলাওয়াত গরে, মগরিবর ফরে, আন্নে দে সূরা ওয়াকিয়া তেলাওয়াত গরে দে, আল্লাহ আঁর ঘরর মাঝে শান্তি দিয়ে দে, বরকত দিয়ে দে, বালা মুসিবত দূর গইজ্জে দে। ইয়া কে আগর জমানার মানুষ অক্কলে বউ চাইতে গেলে তো ফুসার গইত্তো। ওবা, তোঁয়ার মাইয়া কোরআন শরীফ ফরি জানে না? আঁর মাইয়া পাঁচ খতম কোরআন শরীফ ফরি। পাঁচ খতম। ইয়া যাইয়ে ফুসার ন গরে, ইয়া যাইয়ে ফুসার গরে দে, হদুন দিবা দে? হদুন দিবা দে? তোঁয়ার নাতি কি ডিগ্রি পাস গইজ্জে না? লেহাফরা হদুন গইজ্জে? ফুসার গরে। কোরআন ফইজ্জে ফুসার ন গরে, নামাজ জানে না ফুসার ন গরে। ফিটা বানাই জানে না? ফিটা বানাই জানে না? কাঁথা সেলাই জানে না? সুন্দর সুন্দর হতা জানে। ওই নামাজর হতা ফুসার ন গরে, কোরআন শরীফ তেলাওয়াত ফুসার ন গরে। ফুসার গইজ্জে দে, হাম হজ জানে না? কর্তন মারি জানে না? মুখ চালু আছে না? নাকি বোতাম খেলিও? খেলিও, মুসলমান। এই যে, আঁরা মুসলমান না, মুসলমান। দিন নয়া, সন নয়া, রঙ নয়া। দিন নয়া, সন নয়া, রঙ নয়া। ইসলাম নাম বখত কাম নিয়া। মুসলমান ঘরত জন্ম নিই, মুসলমান নাম দিই। মুসলমান হারে হঅ দে? মুসলমান, মুসলমান জান না শুনি। মুসলমান হঅ দে সর্বপ্রথম আল্লাহ রসুলর যত বিধান আছে, আল্লাহ কোরআনর যত বিধান আছে, হনকান হনকান মানি চলা ফরিবো। হনকান মানি চলা ফরিবো। মুসলমান হঅ দে হারে? মুসলমান হঅ দে উগ্গা, إلا ليعبدون, তারা আল্লাহর এবাদত গরে, আল্লাহরে স্মরণ গরে, ইবা মুসলমান। অথচ কিয়া? আঁরার সমাজে মুসলমান হঅ দে না? আঁরার আব্দুর রহমান ডাকে দে না, আব্দুল জলিল হঅ দে না, ই কি হন হুজুর? আঁর সাথে আজান দিয়ে দে না, মৌলভী সাব আনিয়ে দরকার দে না, বুঝছি, আঁর ওয়াজে যাই দে না হুজুর। ইবা তো মুসলমান না। মুসলমান হঅ দে হারে? আল্লাহ কোরআন শরীফত ধরি দিয়ে দে, মুসলমান হঅ দে উগ্গা যিবা إلا ليعبدون, আল্লাহর এবাদত গরে, আল্লাহর এবাদত ছাড়া যেতার এবাদত গরিবে, মুসলমান বলি ন ফারিবে। আর যদি আল্লাহর এবাদত কি? মুসলমানর লগে ইন্দির পার্থক্য, সিজদা গরন। ইন্দিও দাড়ি রাখে, ইন্দিও গরু গোস্ত হায়, ইন্দি নামাজ ন চিনে, নামাজ ন পড়ে, ইন্দি ইন্দি। মুসলমানর যে ইন্দির পার্থক্য অইলদে টুপি ন, চেয়ার দাড়ি ন, জুব্বা ন, একমাত্র নামাজ, নামাজ, নামাজ। যে মুসলমানত্তুন বাদে নামাজ আছে দিবাত্তুন। যারা আল্লাহরে বিশ্বাস গরে নামাজ আছে, ইন্দি অক্কলে নামাজ ন পড়ে, ইন্দি অক্কলে আল্লাহরে বিশ্বাস ন গরে, কাফেরে নামাজ ন পড়ে, কাফেরে আল্লাহরে বিশ্বাস ন গরে, মুনাফেক। ও, খেয়াল গরিবেন যে, তারা কি গরিব? নামাজ পড়িব, তারা তো মুসলমান। মানে মুসলমান। আজি আঁরাত্তুন নামাজ পড়লে গম ন লাগে, কোরআন পড়লে গম ন লাগে। কিয়া? আঁরার জিয়ান কলব আছে রুহ, রুহর চিকিৎসা, রুহ খারাপ, কলব খারাপ অই নষ্ট অইয়ে। কোরআন হাদিসর হতা ফুনো, এক্কান এক্কান কলবরে জব্দ গরন, কলবরে জীবিত গরন, জিন্দা গরন, ইমান জিন্দা গরন। ডাক্তার ওষুধ দিয়ে শরীর রোগ ভালা অইয়ে। ইমানি ওষুধ, এই সমস্ত মাহফিলে কিনে। এই মাহফিলে কিনে তাইলে কি অয়? সওয়াব আছে। মাহফিলত বইয়র সওয়াব আছে, ফুনর সওয়াব আছে। এই মাহফিলত এসে কোরআন শরীফর উগ্গা হরফ তেলাওয়াত গইজ্জো, 10খান আমল, তোঁয়ার আমলনামাত উঠি গিয়ে। এক একখান গুনাহ কি মাফ অই গিয়ে, সওয়াব, মাহফিল আইলে সওয়াব। এই মাহফিলে যেদিন হতা ফুনিব, ইন বেগ্গিন আল্লাহর হতা, ইন বেগ্গিন রসুলর হতা। এবং তাহলে সাহাবায়ে কেরাম তো ভয় করে যে রসুল তো জান্নাত বাড়ি, রসুল ইয়ান। এরশাদ আল্লাহ আগে ওসমান বাড়ি ইয়ান কি জান্নাত বাড়ি আল্লাহ। আর দুনিয়া ছাড়ি যাই, এর মধ্যে তোমার সাথে সিদ্ধি যারা একখান আমল গরি যদি আঁরা দেশে দিলে, আঁরা জানিও কবুল, আনিও কবুল। যদি আমল ন গরি দে, আঁরা আইস্যি দে বিপদ, যাই দে বিপদ। সব সময় মুসলমান, সব সময় জ্ঞানী, বুদ্ধিমান ব্যক্তি দিয়ে, সব সময় খেয়াল করা অইব। আইস্যি কেনে, গরি কি, নিয়ম কি, ইবার নাম অইলদে বুদ্ধিমান ব্যক্তি। হনে হদ্দে? আল্লাহ রসুল হদ্দে। বুদ্ধিমান ব্যক্তি উইবে, যিবে দুনিয়ার খোরাক শেষ, আখেরাতর খোরাক জোগাড় গইজ্জে, আখেরাতর চিন্তা গইজ্জে। ইবা অইলদে বুদ্ধিমান ব্যক্তি। তো আখেরাতর চিন্তা কি? আখেরাতর চিন্তা অইলদে একমাত্র নামাজ। আখেরাতর চিন্তা অইলদে কোরআন। আখেরাতর চিন্তা অইলদে রসুলর আদর্শ। আখেরাতর চিন্তা অইলদে কি গরন? কিভাবে জান্নাতে যাইয়ুম, কি আমল ন গরিলে, আলেম অক্কলর হতা এক্কান এক্কান হুনি হুনি কি গরিবে? আমল গরিবে। আমল গরি জান্নাতে যাইলে জান্নাতি, জান্নাতর বাগিচা। আমল গরি কবরে যাইতে জান্নাতর টুকরা, যদি আমল ন গরি গেলে তো কবরে যাইতে কি জাহান্নামর গর্ত, জাহান্নামর গর্ত। অবশ্যই বইন, এই মাহফিলে তাইলে সওয়াব আছে, এই মাহফিল হুনলে সওয়াব আছে। তো আঁই আঁরার সামনে আয়াত তেলাওয়াত গইজ্জি কি আল্লাহ তাআলা এই আয়াতর মধ্যে আল্লাহ তাআলার এবাদত গরিবার হইয়ে দে। আল্লাহ তাআলার এবাদত, আল্লাহর এবাদত গরো, আল্লাহর এবাদত গরো। আল্লাহর এবাদতর মধ্যে সর্ব উত্তম এবাদত অইলদে নামাজ। আর যেগিন আছে, এগিন বেগ্গিন এবাদত। নামাজ ছাড়া কুনু কিছু এবাদত না। আল্লাহ তাআলা ফরমাদ্দে বান্দারে, ফজর নামাজ ফরি যেতে না, দিনর হাম গরিবল্লা, দুনিয়ার হাম গরিবল্লা যাবি, বউর হাম গরিবল্লা যেতে যাবি, অ বান্দা যতক্ষণ হাম গরিবি, প্রত্যেকখান হাম আঁই তোর আমলনামা নেকি তুলি দিয়ুম, সব লিপিবদ্ধ গরি, সুবহানাল্লাহ। ফজর নামাজ ফরি গেলে। ফজর নামাজ ফরি হামত যাইবে, হামর বরকত। কে আমল, কে আমল, বেগ্গিন হালাল রিজিক তোর পকেটত গুইল্লে দে। নামাজ ন ফরো, হারাম বেগ্গিন লইয়ে দে, বউ ফরা হাবত, নিজে গরিছে। আল্লাহ তো বান্দা, তোর মতো বিবেকবান নাই। চিন্তা গরি শুনো ভাইয়া, চিন্তার বিষয়, চিন্তা গরন। ঘরর কুত্তা ফালি দিয়া। কুত্তা উয়া, আঁরা হানা হঅনর ফরে, আড্ডি যেগিন আছে, এগিন কি গরি? বাদ দি ফালাই দি। ফালাই দেওয়ার ফরে ইতে আড্ডি হাইয়েরে, আর জীবন আঁর ঘরত বড় সব এই কুত্তা। কুত্তা। আজীবন কুত্তা আঁর গিরিশ চিন্নে দে, গিরিশর মর্ম বুইজ্জে দে, গিরিশর গুরুত্ব বুইজ্জে দে, গিরিশর আগে গেলে, আগে হাই দে, গিরিশর তারিফ প্রশংসা গরে, গিরিশর দুয়া ছাড়া ন যায়। ওই আল্লাহর বান্দা, মার পেটত্তুন বুইজ্জে পর্যন্ত 3.5 একটা ওলির মধ্যে এত কি নিয়ামত গরি দিয়ে রে, নিয়ামত হনে দিয়ে, মালিকরে চিনি ন পারর, অ বান্দা তুই মালিকরে চিনি ন পারর দে না, নিয়ামত দিয়ে চিনি ন পারর, অ বান্দা তুই কুত্তাত্তুন বদতর ন না? তোর জ্ঞান নাই কেন? কুত্তার দুয়া ছাড়ি ন যায়, ঠিক মতো বাদ দিলি। এত কি নিয়ামত আল্লাহ আঁরারে দিয়ে ভাই, চিন্তা গরি চল। হতা ইয়ান, বিসমিল্লাহির রহমানির রহিম। ولقد ذرأنا لجهنم كثيرا من الجن والإنس لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها أولئك كالأنعام بل هم أضل أولئك هم الغافلون. আল্লাহ তাআলা ফরমার কোরআন শরীফত, ولقد ذرأنا لجهنم, ও মরুফারার মাবুদ অলে, বউ বউরে জন্ম গরে দে, বউ বউরে জন্ম গরে দে, বউ বউরে গরে দে, সসানা গরে দে, ইতার ঘরত থানি, ইতার ঘরত এনি। ও আল্লাহ বান্দা, আল্লাহ তাআলা ফরমায় কোরআন শরীফ, ولقد ذرأنا لجهنم كثيرا من الجن والإنس। আল্লাহ পাকে দুয়া জিনিস বানাইয়ে, দুয়া জাত বানাইয়ে, উগ্গা ইনসান আর উগ্গা জিন। এই দুনুয়ারে কি দিবো? জাহান্নামত জ্বালিবো। জাহান্নামত জ্বালিবো। ইবা অবতর চাই চাই জানোয়ারত্তুন বড়। আল্লাহ হদ্দে বান্দারে, তোঁয়ারে কলব দিলাম, কলব, তোঁয়ারে হান দিলাম, চোখ দিলাম, হানর হাম কি, চোখর হাম কি, কলবর হাম কি, জিব্বা দিলাম, জিব্বার হাম কি, ঠেং দিলাম, ঠেংর হাম কি, আত দিলাম, আতর হাম কি। প্রত্যেকখান তোঁয়ারে বুঝিবার ব্রেন দিয়ে দে আল্লাহ, ভালা হারাফ চিনিবার লাই। চাই আঁরে যদি হঅ দে, হুজুর কেন কিন্তু এত লম্বা যায়? দুনিয়ার মানুষ দেখে বাজ্জে নি। অনেক কিছু হবে, আবার কেন এত লম্বা লইবে না? বলবে কে? তাহলে এই খারাপ জিনিস, তুই গন্ধ জিনিস, তুই লইলে আর নষ্ট করে দিবি। ইয়ে জানো তো না, তোর বাবা আমাকে জ্ঞান দিল না, চিনল না। তো আল্লাহ পাক আঁরারে জ্ঞান দিয়ে, বুদ্ধি দিয়ে, আকল দিয়ে, আকল দিয়ে আকল মতো ন চলি, জ্ঞান দিয়ে জ্ঞান মতো ন চলি, চোখ দিয়ে চোখ কি দিলে দিয়ে, কি হাজত ব্যবহার করে, এ হাজত মানে চোখকে ব্যবহার ন করি, হান্নান দিয়ে হান্নান কি হাজত ব্যবহার করে, এভাবে ব্যবহার ন করি, জিব্বাখান দিয়ে কি হাজত মানে জিব্বাখান ব্যবহার করতে পারে ন করি, আতখান দিয়ে আতখান কি হাজত ব্যবহার করতে, এভাবে ন করি, ঠেংনান দিয়ে ঠেংনান কি হাজত ব্যবহার করতে, এ হাজত মানে ব্যবহার ন করি, আল্লাহ দিতে।